नमस्ते वेलकम बैक टू माय चैनल कुकिंग एंड व्लॉग्स विद सुल्ताना। सो ई रोजैते नेनु ओक मंचि कंटेंट तो ओक कोत्त कंटेंट अनोच्चंडि। सो कोत्त कंटेंट तो मी अंदरिकि मुंदुकु वच्चानु। सो नेनु एक्कड उन्नानंटे मन विजयवाड। सो लब्बिपेट उंदि कदा ई स्ट्रीट लो मनकि लोकल वस्ते अमरावति सर्जिकल्स अने उंटदंडि। अक्कडैते मनं दानि एदुरुगा आपोजिट उन्न स्ट्रीट लोने जहेरा प्रिंट्स अंडि कस्टमाइज्ड गिफ्ट्स गानि आर्टिकल्स गानि एक्सेसरीज गानि मोबाइल एक्सेसरीज अन्नी अवेलेबल उंटाय वील्ल दग्गर। सो चाला मंचि कंटेंट अंडि ई दिवाली संदर्भंगा मी अंदरिकि इंट्रोड्यूस वील षाप अने ऑनलाइन कोरियर फेसिलिटी मन की आल ओवर इंडिया शिपिंग अन्नी कस्टमाइज़ सो मन की दिवाली संदर्भंग गिफ्ट्स इवच्छ किड्स मन हस्बैंड वाइफ सो फ्रेंड्स एवरकना मंची मंची गिफ्ट्स कस्टमाइज़ ने चूसी ना पर्सनल चाला नच्ची मी अंदर मुंदु चूपिस्ते वी चक्कर इकड़ नियर बै विजिट शॉपिंग अलागे मन वीडियो काल चूसुकुंटे इंका मंची मंची मन की एम कावाला गिफ्ट आइटम्स वाळ्ळु कोरियर चेस्तानंटारु। सो वाळ्ळदि पर्सनल गा यूट्यूब चैनल कूडा उंदंडि डिस्क्रिप्शन लो लिंक इस्तानु एप्पुडुकप्पुडु कोत्त कोत्त आइटम्स वच्चिनप्पुडल्ला। सो अंदुलो अयिते मन की शेर चेस्तू उंटारु अलागे इंस्टा ऐडी कूडा उंदि अन्नि लिंक्स इस्तानु टोटल गा। सो अवी वाच वीडियो लेट चेयकुंडा स्टार्ट असल एंत सूपर गा उन्नाय कदा कलरफुल फोटो फ्रेम्स ना बैक साइड अयिते इलांटिवे इंका चाला उन्नाय। सो मंचिगा फस्ट टाइम वाच चेसे वाळ्ळेवरैना उंटे चैनल नि सब्सक्राइब चेसुकोंडि पक्कन उन्न बेल ऐकान क्लिक चेस्ते मन नोटिफिकेशन अंदरिकन्ना मुंदुगा वच्चि चेरुकुंटे। सो अलागे ओक वीडियोकि मंचि लाइक अयिते इव्वंडि ई दिवाली संदर्भंगा फुल्ली यूस्फुल अय्ये वीडियो चेस्तुन्नानंडि चाला इंट्रेस्टिंग गा उंटदि సూపర్ గా ఉంటది మరి మీరు కూడా నాతో పాటు కస్టమైజ్డ్ గిఫ్ట్ ఆర్టికల్స్ ఉంటాయండి మన దగ్గర ఓకే ఫోటో ఫ్రేమ్స్ అక్రిలిక్ ఫోటో ఫ్రేమ్స్ ఉంటాయి అండ్ మ్యాజిక్ పిల్లోస్ ఉంటాయి మ్యాజిక్ మిర్రర్స్ ఉంటాయండి అండ్ దాంతో పాటు ఎవ్రీ అకేషన్ కి మన దగ్గర గిఫ్ట్స్ ఉంటాయండి ప్రతి ఒక్క అకేషన్ కి గిఫ్ట్స్ ఉంటాయి ఫస్ట్ బేబీ బోర్న్ దగ్గర నుంచి మన దగ్గర గిఫ్ట్స్ ఉంటాయండి ఓకే గిఫ్ట్స్ లోకి వెళ్దాం మనం ఒకసారి చూద్దామండి మీకు ప్రొడక్ట్స్ అన్ని నేను చూపిస్తాను ఇప్పుడు ఫస్ట్ వచ్చేసి మనకి ఇది కపుల్ కి అండి అట్రాక్షన్ పిల్లో అండి ఇది सो अट्रैक्शन पिल्लो अयिते हार्ट शेप पिल्लो अयिते चूपिस्तुन्नारंडी फर्स्ट अयिते कपल्स की चाला बागा नच्चिदि रेड कलर हार्ट मोत्तम वेल्वेट वेल्वेट अंडी वेल्वेट पिल्लो सो दीनिपैन ऐ लव अनि कूडा रासिंदि दीनिलांडि इंको मोडल कूडा उंदंडी सो मंचि ब्यूटीफुल रेंबो कलर्स अयिते उन्नायि इदि एंत पडुतुंदि मनकि 1700 जस्ट ओन्ली 79 ओके सो होलसेल शॉप अनि चेप्पारंडि अदि विने वच्चा नेनु कूडा मंचिगा अट्रैक्ट अय्यि सो इंत ब्यूटीफुल पिल्लोस जस्ट ओन्ली 79 अंट 12 कलर्स दाका उन्नायि नेक्स्ट इप्पुडु मनकि फोटो फ्रेम्स स्टार्ट चेस्तुन्नारु देन मीद मीकु कोटिंग वच्चिंदि सो वुडन पैन कोटिंग अयिते वस्तुंदंटे ग्लासी क्लोटिंग अवुनु अवुनु चाला शाइनी गा उंदि సూపర్బ్ ఉంది ఫోటో ఫ్రేమ్ అండి 199 ఏ జస్ట్ 199 సో ఇవన్నీ అంతేనా అండి కాస్ట్ ఇవన్నీ మొత్తం ఓకే కాస్ట్ సో ఇలా మనకి డిజైన్స్ మారినా కూడా సేమ్ ప్రైస్ సేమ్ కాస్ట్ అండి ఇంకా చాలా ఉంటాయంట కస్టమైజ్ అన్నారు కదా సో ఇవన్నీ 199 రూపాయస్ లోనే మంచిగా ఎవర్ బర్త్డే కైనా ఎవర్కైనా మనకి ఫ్రేమ్స్ ఇవి గిఫ్ట్ ఇచ్చుకోవచ్చు ఇది మనం ఫోటో చేసిస్తామండి 199 రూపాయస్ కి వాళ్ళ ఫోటో ఇచ్చినా మ్యాటర్ ఇచ్చినా మనం ఫోటో చేసిస్తామండి 199 రూపాయస్ లో వావ్ అసలు వింటున్నారండి విత్ ఫోటో తో పాటు మన ఫోటో మనం ఇస్తే వాళ్ళే మనకి ఫిక్స్ చేసి ఇచ్చేస్తారంట జస్ట్ 199 రూపాయస్ లో నేను ఓన్లీ ఫోటో ఫ్రేమ్ అనుకుంటున్నాను ఆ సూపర్ ఉందండి ఇలాంటివి ఇంకా ఉన్నాయంట 199 లో నెక్స్ట్ ప్రైస్ లో చూద్దాం నెక్స్ట్ వచ్చేసి ఇది 149 అండి బెస్ట్ ఫ్రెండ్స్ కి చాలా బాగుంటుంది సో ఇంకా తక్కువ ప్రైస్ లో కూడా చూపిస్తున్నారు బెస్ట్ ఫ్రెండ్ సో ఫ్రెండ్స్ కూడా గిఫ్ట్స్ ఇచ్చుకోవడానికి చాలా బాగుంటది ఓ చూస్తున్నారా 149 ఇది కూడా మనకి ఫోటో ఫిక్స్ చేసిస్తారా ఫోటో ఫిక్స్ చేసి ఏదైనా సరే ఫోటో ఫిక్స్ చేసిస్తారు ఏదైనా వాళ్ళే ఫోటో ఫిక్స్ చేసి ఇచ్చేస్తారండి కస్టమైజ్ చేసి ఇచ్చేస్తారు మనకి ఫోటో వాట్సాప్ చేస్తే చాలండి మనం ఫోటో అనేది ఫిట్ చేసి ఇచ్చేస్తాం ఓ స్టార్టింగ్ అయితే 149 నుంచే ఉన్నాయి మనకి చూసుకుంటే సో ఇలా మనకి ఫ్యామిలీ ఫోటో పెట్టుకోవచ్చు ఇక్కడ కిడ్స్ ఫోటో ఇలా ఫ్యామిలీ టోటల్ ఫ్యామిలీ ఉంటే అలా పెట్టుకోవచ్చు చక్కగా ఉన్నాయి మోడల్స్ అయితే చూపిస్తాను స్టార్టింగ్ ప్రైస్ అయితే మీకు తెలిసింది కదా ఎంత లోయెస్ట్ ప్రైస్ ఉందో విత్ ఫోటో ఎవరీ ఫ్రేమ్ కి మనకి విత్ ఫోటో వాళ్ళే ఫిక్స్ చేసిస్తారంట సో ఇది లవ్ ఓ ఎవరికైనా ఎంగేజ్డ్ కపుల్స్ ఉన్నా సో ఎవరైనా గిఫ్ట్ ఇచ్చుకోవడానికి చాలా చక్కగా ఉంటది సో హస్బెండ్ వైఫ్ కూడా వాళ్ళ బెడ్ రూమ్ లో పెట్టుకోవడానికి కూడా సూపర్ ఉంటది సో ఇది చూడండి ఇది కూడా ఫ్యామిలీ ఫోటోతో పాటు మనం అరేంజ్ చేసుకోవచ్చు కిడ్స్ ఇది ఒక వైపు సో కపుల్స్ ఇది ఒక వైపు చాలా బాగుంది ఫినిషింగ్ చాలా బాగుందండి సో కలర్ గాని ఫినిషింగ్ గాని ఇంకా 3 కలర్స్ ఉన్నాయి వెల్కమ్ బేబీ ఫోటో ఫ్రేమ్ అండి 21 డేస్ తర్వాత బేబీ అనేది మన హౌస్ కి వస్తారు కదా అప్పుడు మనకి ఏంటంటే ఫుట్ ప్రింట్ అనేది ఇక్కడ వేసుకోవచ్చండి తన గుర్తుగా అవును ప్రెజెంట్ అసలు ట్రెండింగ్ లో ఉందండి సో అందరూ బేబీ రాగానే బేబీ ఫుట్ ప్రింట్ గాని బేబీ హ్యాండ్ ప్రింట్ గాని సో ఇలా మనం గుర్తుగా పెట్టుకుంటున్నారు
సో బేబీ కస్టమైజ్ ఫోటో సో ఇదంతా వాళ్ళే అరేంజ్ చేసి ఇస్తారండి ఇక్కడ ఫోటో పెట్టుకోవచ్చు చక్కగా వాళ్ళ ఫుట్ ప్రింట్స్ హ్యాండ్ ప్రింట్స్ అయితే పెట్టుకోవచ్చు బేబీ బోన్ దగ్గర నుంచి 12 మంత్స్ దాకా ఫోటో ఉంటది అంటే 1 ఇయర్ దాకా ఇక్కడ మై ఫస్ట్ ఇయర్ అని ఉంటది సో ఇది కూడా మనం ఫుల్లీ ట్రెండ్ లో ఉంది మీరు ఇన్స్టా లో చూసే ఉంటారు ఎక్కువ ప్రెజెంట్ ఇప్పుడు బేబీ బర్న్ అయినప్పటి నుంచి బర్న్ మంత్ నుంచి ఫస్ట్ మంత్ సెకండ్ మంత్ మెయిన్ మనం ఫోటోస్ అయితే క్యాప్చర్ చేసుకుంటాం కదా ఆ క్యాప్చర్ చేసుకున్న ఫోటోస్ అన్ని మనం వాట్సాప్ లో వాళ్ళకి పంపిస్తే ఇలా ఫ్రేమ్ చేసి అయితే ఇస్తారండి సో చూడండి మనకి మంచి మెమరబుల్ గిఫ్ట్ అనొచ్చు పిల్లలకే మెమరబుల్ గిఫ్ట్ అవుతదండి ఇదైతే సో చాలా చక్కగా ఉన్నాయి కదా సో మంచి మంచి కస్టమైజ్ గిఫ్ట్స్ అయితే వీళ్ళ దగ్గర ఉన్నాయి ఎంగ్రేవింగ్ అండి ఓకే వుడెన్ ఎంగ్రేవింగ్ అంటే మనకి వుడ్ మీద ఫోటో వచ్చేసింది అవును ఈ మధ్య ఇది కూడా ట్రెండింగ్ లో ఉంది నేను చాలా చోట్ల చూశాను సో ఇదే ఇది కూడా మీరు కస్టమైజ్ చేసి ఇస్తారు ఇక్కడ హ్యాపీ బర్త్డే అని ఉంది కదండి హ్యాపీ యానివర్సరీ ఉన్నా వెడ్డింగ్ గిఫ్ట్ ఇస్తున్నా ఫ్రెండ్షిప్ గిఫ్ట్ ఇస్తున్నా సో ఏ నేమ్ అయినా కస్టమైజ్ చేసి ఇస్తారు ఎవర్ ఫోటో అయినా సో ఇందులో ఇంకా మోడల్స్ ఉంటాయి కదండి మనకి ఆ దీనిలో స్క్వేర్ ఉంటది హార్ట్ ఉంటదండి మన దగ్గర అయితే ఓకే సైజెస్ కూడా ఉంటాయి సైజెస్ కూడా ఉంటాయి ఇది రాక్ అండి సబ్లిమేషన్ రాక్ రాక్ మీద ఫోటో ఓకే సో రాక్ పైన అసలు ఎన్ని వెరైటీస్ ఉన్నాయండి ఇళ్ళ దగ్గర సో మనం చూడడానికి కూడా చాలా ఉన్నాయి సో రియల్ రాకే కదా ఇది ఓన రియల్ స్టోనే సూపర్ చాలా బాగుంది బేబీ ఫోటో ఇప్పుడు మనం చూపించేది ఏంటంటే MDF ఫోటో ఫ్రేమ్ అండి MDF ఫోటో ఫ్రేమ్ MDF ఫోటో ఫ్రేమ్స్ ఇది ఓకే దీని స్పెషాలిటీ ఏంటండి దీని స్పెషాలిటీ ఏంటంటే మనం ఫోటో విత్ మనకి ఎలా కావాలంటే అలా ఏ షేప్ కావాలంటే ఆ షేప్ తో మనం చేసుకోవచ్చండి ఇప్పుడు కస్టమర్ రిక్వైర్మెంట్ బట్టి మనం కటింగ్ చేసి ఇస్తామండి కటింగ్ చేసి ఇస్తారు సో ఏ షేప్ కావాలన్నా కస్టమైజ్ చేసి కటింగ్ చేసి ఇస్తారంటే అండి ఇలా కపుల్స్ కావాలన్నా ఎవరికి కావాలన్నా మనకి సో దివాళీ కదా దియాస్ ఉంటాయి కదా సో అలా కూడా కస్టమైజ్ చేయించుకోవచ్చు ఫెస్టివల్ తగ్గట్టు చాలా బాగుంది పిల్లలకి సో బర్త్డే గిఫ్ట్స్ ఎవరైనా ఇవ్వాలనుకున్నా ఇలా కస్టమైజ్ చేయించుకోవచ్చు వాళ్ళ నేమ్ తో వాళ్ళ ఫోటోస్ ఉంటాయి కదా ఇలా కస్టమైజ్ చేయండి సో నెక్స్ట్ వచ్చేసండి ఇది కూడా ప్రెసెంట్ ట్రెండింగ్ లో ఉంది సో ఫోటో వచ్చి దీన్ని ఏమంటారండి ఈ ఫ్రేమ్ ని మొజాయిక్ ఫోటో ఫ్రేమ్ అంటామండి దీన్ని మొజాయిక్ ఫోటో ఫ్రేమ్ అసలు ఇక్కడ ఫినిషింగ్ చూడండి ఫ్రేమ్ ది చాలా బాగుంది లీఫ్ డిజైన్ వచ్చింది మొత్తం మనకి బోర్డర్ అంతా స్క్వేర్ షేప్ లో వచ్చింది చాలా పెద్దగా ఉందండి ఫ్రేమ్ కూడా మొజాయిక్ ఫోటో ఫ్రేమ్ అంట మీకు ఏమైనా నచ్చినా స్క్రీన్ షాట్ తీసి కాల్ చేసినా కూడా వాళ్ళు వాట్సాప్ ద్వారా సో మనకి ఏది కావాలన్నా కొరియర్ చేస్తారు ఎలా కావాలన్నా డిజైనింగ్ చేసిస్తారు ఇందులో ఎన్ని ఫోటోస్ వస్తాయండి మనం దీంట్లో 100 ఫోటోస్ దాకా పెట్టుకోవచ్చు అండి 100 ఫోటోస్ దాకా పెట్టుకోవచ్చు దట్ మనకి ఏంటంటే 5 ఇయర్స్ వారంటీ ఉంది దీనికి ఓ వారంటీ కూడా ఇస్తున్నారు మీరు సో ఫోటో ఫ్రేమ్స్ కి వారంటీ అండి ఫస్ట్ టైం వింటున్నాను సో 100 ఫోటోస్ దాకా ఫ్రేమ్ అయితే ఇలా చేయించుకోవచ్చు అంట ఒక ఫోటో అయితే మనకి హైలైట్ అవుతుంది మిడిల్ లో ఒక ఫోటో హైలైట్ అయ్యి బ్యాక్ సైడ్ మొత్తం ఫోటోస్ అయితే ఉన్నాయి సూపర్ ఉంది ఇదైతే బ్యూటిఫుల్ ఉంది అనుపమ సో మీలో ఎంత మందికి అనుపమ ఇష్టమో కామెంట్ సెక్షన్ లో చెప్పండి ఇవన్నీ మొజాయిక్ ఫోటో ఫ్రేమ్స్ సో ఇవన్నీ మొజాయిక్ ఫోటో ఫ్రేమ్స్ లో మనకి ఇలా ఉన్నాయండి బ్యూటిఫుల్ కపుల్ ఫోటో ఉంది ఇలా కపుల్స్ కి మీరెవరికైనా గిఫ్ట్ ఇవ్వాలన్నా మీ హస్బెండ్ కి ఇవ్వాలన్నా మీ వైఫ్ కి ఇవ్వాలన్నా సో చాలా హ్యాపీగా ఫీల్ అవుతారండి ఇలాంటి ఫోటో ఫ్రేమ్స్ అయితే ఇస్తే ఓ నెక్స్ట్ ఇది బేబీ ఫోటో ఫ్రేమ్ అండి సో బేబీ ఫోటో ఫ్రేమ్ ఫ్రమ్ బోర్న్ బేబీ నుంచి 12 మంత్స్ దాకా 1 ఇయర్ మంత్స్ సో ఇందాక చూసింది ఒక మోడల్ అయితే మనం ఈ మోడల్ లో చూస్తున్నాం అండి మొజాయిక్ ఫోటో ఫ్రేమ్ లో న్యూ బోర్న్ నుంచి మనకి 1 ఇయర్ దాకా ఫోటోస్ అన్ని ఇందులో కస్టమైజ్ చేశారు వావ్ కదా దానిపైన మనకు ఫస్ట్ దాంట్లోనే వచ్చేని ఆ ఫోటోస్ నంబర్ లో సో నెక్స్ట్ ఇది మూన్ అండి లామినేషన్ గ్లాసీ లామినేషన్ ఉంటది దీనిది ఇది కూడా మనకి 5 ఇయర్స్ వారంటీ ఉంది సో ఇక్కడ బేబీ బోర్న్ అయిన డేట్ క్యాలెండర్ ఇచ్చి ఆ డేట్ ని మార్క్ అయితే చేశారు సో మంచి మెసేజ్ అయితే ఉంది మూన్ పైన వచ్చింది గ్లాసీ ఫోటో ఫ్రేమ్ అంట అన్ని ఇవన్నీ మొజాయిక్ ఫోటో ఫ్రేమ్స్ లో మనకి డిఫరెంట్ డిఫరెంట్ మోడల్స్ అయితే చూపిస్తున్నారు ఇవి చాలా డిఫరెంట్ గా ఉన్నాయండి డిజిటల్ ఆర్ట్ ఓకే డిజిటల్ శారీస్ చూస్తున్నాం ఈ మధ్య ఫుల్లీ ట్రెండ్ లో ఉన్నాయి డిజిటల్ ఆర్ట్ ఫోటో ఫ్రేమ్స్ కూడా చూపిస్తున్నారండి జోహర్ ప్రింట్స్ వాళ్ళైతే సో ఎంత చక్కగా ఉంది రియల్ ఫోటోనే రియల్ అమ్మాయి నవ్వుతుందో స్మైల్ ఇచ్చి అనిపిస్తుంది కదా ఫొటోస్ లో చూస్తున్నారా ఎంత క్యూట్ గా ఉన్నారో బేబీస్ అయితే సూపర్ ఉన్నాయి ఇది వచ్చేసి MDF ఫోటో ఫ్రేమ్ అండి ఓ ఇందాక చూసింది MDF ఫోటో ఫ్రేమ్ లో లవ్ అని పెట్టుకోవచ్చు నేమ్ అయినా పెట్టుకోవచ్చు అండి నేమ్ అయినా పెట్టుకోవచ్చు ఏది కావాలన్నా పెట్టుకోవచ్చు ఇక్కడ సాయి అని నేమ్ పెట్టుకోవచ్చు ఏదైనా నేమ్ పెట్టుకోవచ్చు అండి సో ఏది కావాలన్నా కస్టమైజ్ చేసి ఇస్తారు నేను ప్రైజెస్ ఎందుకు మెన్షన్ చేయట్లేదంటే ఒక్కొక్క ఫోటో ఫ్రేమ్ ఒక్కొక్క మనకి ప్రైస్ ఉంటదండి సో మనకి ఎంత ఎక్కువ కాస్ట్ ఏముందో జస్ట్ ఫస్ట్ అయితే 149 నుంచి చెప్పారు హోల్సేల్ కాబట్టి సో మనకి తక్కువ ప్రైజెస్ ఉంటాయి అంటున్నారు సో MDF లో అయితే మనకి స్టార్టింగ్ 850 ఉంటాయి అంటే అండి ఈ మొజాయిక్ ఫోటో ఫ్రేమ్స్ లో
స్టార్టింగ్ వచ్చేసి 650. ఓకే సో విన్నారు కదండి. సో ఇలా మనకి మొజాయిక్ ఫోటో ఫ్రేమ్స్ కావాలంటే మీరు స్టార్టింగ్ 650 నుంచి ఉంటే ఈ అయితే ఎండిఎఫ్ ఫోటో ఫ్రేమ్స్ అయితే మనకి కావాల్సిన కస్టమైజ్ చేసుకోవచ్చు కదా 850 లో అయితే ఉంటాయి. సో నెక్స్ట్ చూపించే ఫోటో ఫ్రేమ్ చూడండి. ఇది ఎస్పెషల్లీ కిడ్స్ బెడ్రూమ్ లో అయితే చాలా చక్కగా యూస్ఫుల్ అవుతుంది. సో విత్ బెడ్ లైట్ గా కూడా యూజ్ అవుతుందండి ఈ ఫోటో ఫ్రేమ్. ఎండిఎఫ్ ఫోటో ఫ్రేమ్. సో ఎండిఎఫ్ ఫోటో ఫ్రేమ్. సో ఫోటోస్ అన్ని ఇలా కస్టమైజ్ చేసి అయితే ఇస్తారు. లైటింగ్ చూస్తున్నారా? సో బ్యాక్ సైడ్ అయితే ఇలా లైటింగ్ అయితే వస్తుందండి. మంచి బ్యూటిఫుల్ ఫ్లవర్స్ తో అయితే డిజైనింగ్ ఉంది, సర్కిల్ లో ఉంది. సో ఇది కూడా గిఫ్ట్ ఇవ్వడానికి బ్యూటిఫుల్ గా ఉంటది, గిఫ్ట్ ప్రెజెంట్ చేయడానికి ఎవరికైనా. సో దీనిపైన చక్కగా హ్యాపీ బర్త్డే అని రాస్తున్నారు. సో లేకపోతే వెడ్డింగ్ యానివర్సరీ గానీ ఎవరిదైనా ఏ అకేషన్ గానా మన ఏ నేమ్ అయినా రాసిస్తారు, మీ పేరు గానీ ఏది కావాలన్నా కస్టమైజ్ చేసి. సో నెక్స్ట్ ఎండిఎఫ్ ఫోటో ఫ్రేమ్స్ లోనే మనకి చూపిస్తుంది వాల్ క్లాక్ విత్ ఫోటోస్ అయితే చూపిస్తున్నారు. ఇది చూస్తారా హార్ట్ షేప్ లో ఉందండి, బ్యూటిఫుల్ కపుల్ ఫోటోస్. ఇలా అన్ని ఆర్గనైజ్ ఇలా డిఫరెంట్, ఇందాక హార్ట్ షేప్ ది చూసారు కదా. సో ఇలా ఫ్రెండ్స్ ఉన్నా కూడా గిఫ్ట్స్ ఇవ్వడానికి బాగుంటుంది. సో డిఫరెంట్ అకేషన్స్ కి వెళ్ళినప్పుడు దిగిన ఫోటోస్ అన్ని పెట్టుకోవచ్చు ఇలాగా. ఫ్యామిలీ ట్రీ. సో ఫ్యామిలీ ట్రీ ఫోటో అండి, ఫోటో ఫ్రేమ్ అయితే చూసుకోవచ్చు. చక్కగా పిల్లలు అందరూ ఉన్నారు. కాలేజ్ ఫోటో ఫ్రేమ్స్ లో మనకి ఫ్రెషర్స్ డే కి, ఫేర్వెల్ పార్టీస్ కి, గెట్ టుగెదర్స్ కి ఇస్తారండి. అవును, గెట్ టుగెదర్స్ స్టూడెంట్స్ కి మాత్రం చాలా రీజనబుల్ ప్రైస్ లో స్టార్టింగ్ ఉన్నాయండి. ఎంత అవుతుంది? ఇది వచ్చేసి 180 రూపీస్ నుంచి స్టార్టింగ్ అండి. 180 రూపీస్ నుంచే ఉన్నాయంటండి. సో చూస్తున్నారా ఒక్కొక్క ఈవెంట్ గురించి మనకి ఎక్స్ప్లెయిన్ చేసి మరీ చెప్తున్నారు. ఎండిఎఫ్ ఫోటో ఫ్రేమ్స్ లోనే మొత్తం మనకి గెట్ టుగెదర్స్ జరుగుతాయి. కాలేజ్ అయిపోతుంది అన్నప్పుడు, ఇంటర్ గానీ మనం డిగ్రీ గానీ కంప్లీట్ అయిపోతుంది. సో ఇలా గిఫ్ట్ ప్రెజెంట్ ఇచ్చుకోవచ్చండి. మొత్తం కాలేజ్ ఫ్రెండ్ బ్యాచ్ ఎంత వచ్చేసిందన్న జస్ట్ ఓన్లీ 180 రూపీస్ నుంచి స్టార్టింగ్ ఉన్నాయి. మన సైజ్ ని బట్టి ఉంటది ప్రైస్. ఇది కపుల్ ఫోటో ఫ్రేమ్ అండి. ఓకే, కపుల్ ఫోటో ఫ్రేమ్ అండి. లవ్ స్టోరీ. సో వాళ్ళ లవ్ స్టోరీ, ఎప్పుడు కలిసారు, ఏ డేట్ కి మ్యారేజ్ అయింది, ఏ డేట్ కి ఎంగేజ్మెంట్ అయింది అని ఇలా కస్టమైజ్ చేయించుకోవచ్చు. సో ఇప్పుడు దాకా ఫోటో ఫ్రేమ్స్ అయితే న్యూ బార్న్ బేబీస్ నుంచి మనకి, సో కపుల్స్ గానీ ఫ్రెండ్స్ గానీ హస్బెండ్ వైఫ్ ఫోటో ఫ్రేమ్స్, అన్ని డిఫరెంట్ టైప్స్ ఆఫ్ ఫోటో ఫ్రేమ్స్ అయితే మనకి చక్కగా అయితే చూపించారు కదండి జోహర్ ఫ్రెండ్స్ వాళ్ళైతే. సో ఇప్పుడు చూపించే మీకు ఫోటో ఫ్రేమ్స్ అయితే చాలా బాగా యూజ్ అవుతాయండి. సో మంచిగా, అసలు చాలా బాగుంది ఈ కాన్సెప్ట్ కూడా, నాకు పర్సనలీ చాలా బాగా నచ్చింది. ఇక్కడైతే ఫోటో ఫ్రేమ్ చూస్తున్నారు, మంచిగా అమ్మమ్మ తాతయ్య అయితే పిలవాలనిపిస్తుంది. అమ్మమ్మ తాతయ్య అయితే ఈ ఫోటో ఫ్రేమ్ లో ఉన్నారు. ఇలా వాట్సాప్ లో సింగిల్ ఫోటోస్ ఏనంట. సో వాళ్ళిద్దరు కలిసి దిగిన ఫోటో అయితే కాదంటండి, సింగిల్ ఫోటోస్ ఇలా పంపించారు. మనకి ఎక్స్పైర్ అయిపోయారు అనుకుంటాను వాళ్ళు. వాళ్ళు కస్టమైజ్ చేయించుకున్నారంట, ఇద్దరిని కలిపి ఇలా మనకి ఫోటో ఫ్రేమ్ పంపించారు. యాక్చువల్ గా బ్లాక్ అండ్ వైట్ ఫోటో ఫోటోస్ ఉన్నా కూడా ఇలా కలర్ ఫోటోగా కూడా మనకి చేసిస్తారండి, కలర్ ఫోటో లాగా కస్టమైజ్ చేస్తారు. చాలా బాగుంది. మీ ఎవరు గ్రాండ్ పేరెంట్స్ ఉన్నా, వాళ్ళ ఫోటోస్ బ్లాక్ అండ్ వైట్ ఉన్నా, వాళ్ళ సపరేట్ గా ఉన్నా ఇలా మనకి కలిపి, సో పేర్ గా వాళ్ళైతే కస్టమైజ్ చేసిస్తారు. బ్యూటిఫుల్ గా ఉంది. వాళ్ళ ఆశీర్వాదం అనేది పెద్దవాళ్ళది ఎప్పుడు మనతో ఉంటది కదా. సో మన ఇంట్లో నెక్స్ట్ వచ్చేసరికి మనకి రొటేట్ ఫోటో ఫ్రేమ్స్ అండి, విత్ మ్యూజిక్ తో పాటు వస్తుందంట. ఇలా లైటింగ్ వస్తుంది. సో ఇవి కూడా చక్కగా కస్టమైజ్ చేసిస్తారు. మన ఫోటోస్ ఇస్తే వాళ్లే ఫిక్స్ చేసిస్తారు. మనకి ఫోటో ఫ్రేమ్ ప్రైస్ ఒక్కటే తీసుకుంటున్నారండి, ఫోటోస్ ఫిక్స్ చేసినందుకు ఏం ప్రైస్ తీసుకోవట్లేదు కదండి. సో చూస్తున్నారా, నేను మళ్ళీ మళ్ళీ అడుగుతున్నాను, అడిగనుకుంటున్నాను, ఫోటోస్ ఫిక్స్ చేసినందుకు ప్రైస్ అయితే ఏం తీసుకోవట్లేదు. ఇవన్నీ రొటేట్ అయ్యాయండి, మనం బ్యాటరీ వేసుకుంటే సరిపోయిందండి. బ్యాటరీ ఉంది, ఎలక్ట్రిసిటీ కూడా ఉంది. సో బ్యాటరీ టైప్ కూడా ఉన్నాయి, ఎలక్ట్రిసిటీ కూడా. వైర్ మనం ఫిట్ చేసేసుకుంటే మనం, సో ఫిక్స్ చేసుకుంటే సరిపోయిందండి. ఇవన్నీ రొటేట్, ఎన్ని మోడల్స్ షేప్స్ ఉన్నాయి చూసారా. అలాగే ఇవి చూడండి, ఎక్స్పెషల్లీ ఈ ఫోటో ఫ్రేమ్స్ అయితే, ఇది కూడా లైటింగ్ వస్తే ఎండిఎఫ్ ఫోటో ఫ్రేమ్స్ లో చాలా డిఫరెంట్ ఉన్నాయి. ఇది చూడండి, దీని స్పెషాలిటీ ఏంటంటే ఎండిఎఫ్ ఫోటో ఫ్రేమ్స్ లో, సో కస్టమైజ్ అని చెప్పారు కదా, ఎవరి నేమ్ కావాలన్నా ఇక్కడ రజియా అని ఉంది. సో ఈ నేమ్ తో వాళ్ళు కస్టమైజ్ చేయించుకున్నారు. సో ఇలాగా మీ నేమ్ ఏ నేమ్ ఉన్నా ఇలాగే వస్తుందండి షేప్ అయితే. ఇక్కడ మీకు హ్యాపీ బర్త్డే కనిపిస్తుంది కదా, హ్యాపీ బర్త్డే, వెడ్డింగ్ యానివర్సరీ, ఫెస్టివల్, ఏదైనా ఫెస్టివల్ కి గిఫ్ట్ ఇస్తున్నా ఆ ఫెస్టివల్ నేమ్ తో చేయించుకోవచ్చు. సో మోడల్స్ కూడా చాలా ఉన్నాయి చూసారు కదా. లైటింగ్ కూడా ఉందండి మన బెడ్రూమ్స్ లో, ఎక్కడైనా ల్యాంప్ లాక్ కూడా మనం యూస్. మ్యాజిక్ మిర్రర్ ఫోటో ఫ్రేమ్ అంట, అందులో ఫోటో ఉంటదండి. ఫోటో ఉంటదండి, ఫోటో పెట్టేస్తాము. మనం లైట్ వేస్తే కనబడుతుంది, లైట్ వేస్తే కనిపిస్తుంది. సో లైట్ వేస్తే మన ఫోటో కనబడుతుంది అంట. మ్యాజిక్ ఫ్రేమ్ అండి, చాలా ఇంట్రెస్టింగ్ గా ఉంది ఇదైతే. సో నెక్స్ట్ చూడండి, ఇవన్నీ మనకి గ్లాస్ ఫోటో ఫ్రేమ్స్. సో గ్లాస్ ఫోటో ఫ్రేమ్స్, ఇది కూడా మనకి ఫోటో ఫిక్స్ చేసి ఇస్తారంట. ల్యాంప్ లాగా యూజ్ చేసుకోవచ్చు అండి, ఎక్కడైనా ఏ మనకి బెడ్రూమ్స్ లో, ఏ డైనింగ్ రూమ్, ఏ రూమ్ లోనైనా మనం యూజ్ చేసుకోవచ్చు, హాల్లోనైనా.
सो नेक्स्ट अयिते सिरामिक मग्स अयिते चूपिस्तुन्नाम अंडि प्रेजेंट किड्स नुंचि मनकि कपल्स वरकु एवरैना मंचिगा गिफ्ट इच्चे ऐटम अंडि इदि कूडा सिरामिक मग्स कस्टमाइज चेसिस्तारु फोटोस अयिते वेसिस्तारु इंदुलो 50 वेरैटीस आफ् मोडल्स अयिते चाला उन्नायंट सो हैंडिल कूडा पट्टुकोने चूस्तुन्नारा मंचि हाट षेप तो अयिते उंदि मनकि सो इला फोटो फ्रेम अलागे मनकि वेडिंग अयिन मंत गानि बर्थडे मंत गानि इला वेसि मन डेट अनेदि इला हाइलैट अयिते चेस्तारु सो ఏ నేమ్స్ రాయమన్నా మనం కస్టమైజ్ చేసిస్తారు హ్యాండిల్ చూస్తున్నారా చెప్పాను కదా హార్ట్ షేప్లో ఉంది సో కిడ్స్ బర్త్డేస్ కూడా ఇలా గిఫ్ట్ ప్రజెంట్ చేయడానికి చాలా బాగుంటాయండి సిరామిక్ మగ్స్ అనేవి ఫోటో ప్రింటెడ్ వాలెట్ అండి సో ఇది చూడండి మీ హస్బెండ్స్ చాలా బాగా యూస్ఫుల్ అవుతదండి వాలెట్ గిఫ్ట్ ఇస్తే వాళ్ళు ఫుల్ హ్యాపీ ఉంటారు ఈ వాలెట్ అంతా నింపేసి డబ్బులు ఇచ్చేయాలి మళ్ళీ వాళ్ళు మనకి సూపర్ ఉంది మీ ఇద్దరు ఫోటో వేయించుకోవచ్చు ఇదైతే నాకు సూపర్ నచ్చింది మా హస్బెండ్ గిఫ్ట్ ఇవ్వడానికి కూడా బాగా యూస్ అవుతది ఇవి ఎక్కడి నుంచి ఉంటాయండి మనకి 600 రూపాయస్ అండి 600 రూపాయస్ సో ఈ వాలెట్ ఫుల్లీ లెదర్ ఫ్యాబ్రిక్ అండి నేను చూశాను కదా ఇప్పుడు లెదర్ కదండి సో 600 వచ్చినప్పటి నుంచి సూపర్బ్ అట్రాక్ట్ గా ఉందండి దీని గురించి చెప్పరా కొంచెం ఇది వచ్చేసి కస్టమైజ్డ్ ఎంబ్రాయిడరీ డిజైన్ అండి ఇది ఓకే ఇది ఇప్పుడు మ్యారేజ్ అప్పుడు వాళ్ళ ఫ్యాబ్రిక్ ఉంటది కదా డ్రెస్ ఒక ఫ్యాబ్రిక్ అది మాకు ఇచ్చినా సరే మేము కస్టమైజ్ చేసి ఇలా ఇస్తామండి ఓకే సో మనం ఘాగ్రాస్ ఉంటాయి సారీస్ ఉంటాయండి మ్యారేజ్ కి సో మ్యారేజ్ గిఫ్ట్ పర్పస్ మనకి చక్కగా మెమొరబుల్ గిఫ్ట్ లాగా ఉండడానికి మనం ఇలా కస్టమైజ్ చేయించుకోవచ్చుంట చూస్తున్నారు బ్యూటిఫుల్ కపుల్స్ అయితే బ్యాక్ నుంచి నడిచినట్లు ఉన్నారు వాళ్ళ మంత్ అయితే మ్యారేజ్ మంత్ ని అయితే హైలైట్ చేసి ఇక్కడ డేట్ ని హైలైట్ చేశారండి అలాగే నేమ్స్ కూడా కస్టమైజ్ చేశారు బ్యూటిఫుల్ గా ఇప్పుడు ప్రెజెంట్ ట్రెండింగ్ లో ఉందంట ఇదైతే సూపర్బ్ ఉన్నాయండి మీ ఫోటో सो नेक्स्ट अयिते मन सॉफ्ट टॉयस अयिते इक्कड कोन्नि उन्नायंडि मन की चिन्न टॉयस नुंचि इला पेद्द साइज वर्क अयिते अन्नी उंटे टेडी बेर्स गानी मन की ए कार्टून क्यारेक्टर कावालन्ना सॉफ्ट टॉयस लो इला उंटायि मन की टेडी बेर्स अयिते एक्कुव हाइलाइट चेसेदि उंचारु सो चिन्न चिन्न सॉफ्ट टॉयस अयिते मन की स्टार्टिंग 79 रूपीस दाका उंटायंट इक्कड चूस्तुन्नारु मंचि मंचि सॉफ्ट टॉयस अयिते उन्नायि कलरफुल गा उन्नायि साइज नि बट्टि अयिते प्राइस उंटदि विजिट चेसिना प्राइस अयिते मेंशन चेस्तारु अलागे सो यूनिकॉर्न अयिते किड्स की मध्य चक्कगा वाळ्ळ बेड्रूम लो पडुकोनि निद्रपोतां इदि उंटेने अंटुन्नारु सो यूनिकॉर्न्स कूडा उन्नायि इंदुलो मनकि इंका मोडल्स उंटायि गिफ्ट्स इव्वडानिकि बागुंटायि पिल्लल बर्थडेस की పిల్లలు ఆడుకోవడానికి కూడా చక్కగా బార్బీ డాల్ పిల్లో అంటే అండి స్క్వేర్ పిల్లో బార్బీ డాల్ పిక్చర్ అయితే ఉంది కిడ్స్ కి చాలా ఇష్టం కదా బార్బీ అంటే ఇలా మన ఫోటో కూడా వేసిస్తారంట మన కిడ్స్ కి ఫస్ట్ ఇయర్ బర్త్డే ఉన్నా సెకండ్ ఇయర్ బర్త్డే గిఫ్ట్ ఇవ్వాలన్నా సో చాలా బాగుంటది సర్ప్రైజింగ్ గిఫ్ట్స్ ఇవ్వడానికి వీళ్ళ దగ్గర చాలా బాగున్నాయండి రెయిన్బో పిల్లో అండి స్క్వేర్ ది చూస్తున్నారా సైజ్ కూడా చాలా బాగుంది కపుల్స్ ఫోటో అయితే దీనిపైన ఉంది మనకి ఎగ్జాంపుల్ కి కస్టమైజ్ చేయించుకున్నారండి కొంతమంది సో వాళ్ళే అయితే చూపిస్తున్నారు మనకి ఏ ఫోటో కావాలన్నా మనం వేయించుకోవచ్చు సో నెక్స్ట్ మ్యాజిక్ పిల్లో అండి రెడ్ కలర్ హార్ట్ అయితే ఉంది ఒకసారి చూపించండి వావ్ అసలు సూపర్ మ్యాజిక్ పిల్లో లోపల ఫోటో ఉంది కూడా తెలియలేదు చాలా బాగుంది ఈ గిఫ్ట్ అయితే ఇస్తే ఎవరికైనా ఫుల్ హ్యాపీ మీ ఫ్రెండ్స్ కి ఇచ్చినా మీ కిడ్స్ కి ఇచ్చినా మీ హస్బెండ్ కి ఇచ్చినా మీ వైఫ్ కి ఇస్తే ఇంకా హ్యాపీగా ఫీల్ అవుతారండి చాలా బాగుంది కస్టమైజ్ చేసిస్తారు సో మనకి బ్యాక్ సైడ్ ప్లెయిన్ కూడా ఉంది ప్లెయిన్ గా ఇలా ఫోటో కూడా ఉంది మీ పిల్లలకి ఎంతగానో నచ్చిన ఎలక్ట్రానిక్ టాయ్స్ అయితే ఉన్నాయండి జోహర్ ప్రింట్స్ వాళ్ళ దగ్గర ఎలక్ట్రానిక్ టాయ్స్ ఇవన్నీ గర్ల్స్ ఉన్నా బాయ్స్ ఉన్నా చక్కగా ఆడుకోవచ్చు మీరేమైనా వర్క్ చేస్తున్నా అస్సలు విసిగించరండి ఈ టాయ్స్ ఇచ్చేస్తే చాలు ఆడుకుంటూ హ్యాపీగా కూర్చుంటారు 6 మంత్స్ బేబీస్ నుంచి మనకి 5 ఇయర్స్ కిడ్స్ వరకు 5 ఇయర్స్ ఏంటి 10 ఇయర్స్ వచ్చినా కూడా ఆడుకుంటారు పిల్లలు ఏజ్ తో సంబంధం లేదు చూస్తున్నారా కార్ మోడల్స్ ఉన్నాయి మనకి ఇలా గిటార్ మోడల్స్ ఉన్నాయి ఆటో రిక్షా ఉంది యూనికార్న్ ఉంది మంచి డాల్స్ ఉన్నాయి సో ఇవన్నీ ఎలక్ట్రానిక్ టాయ్స్ ఏనంటండి ఒకటైతే ప్లే చేసి అయితే చూపిస్తాను అంటున్నారు దీని స్పెషాలిటీ ఏంటండి కిడ్స్ కి ల్యాప్టాప్ అండి మినీ ల్యాప్టాప్ ఓకే మినీ ల్యాప్టాప్ అంట మ్యూజిక్ వస్తుంది మ్యూజిక్ వచ్చే దీంట్లో మనకి ఏంటంటే యాపిల్ ఏ టు జెడ్ ఆల్ఫాబెట్స్ ఉంటాయి అండ్ తర్వాత నంబర్స్ కూడా ఉంటాయండి దీంట్లో సో కిడ్స్ నాలెడ్జ్ కూడా ఇంప్రూవ్ చేయొచ్చండి పిల్లలకి ఇలా నేర్పొచ్చు సో చూస్తున్నారా చిన్న పిల్లలు కిడ్స్ ఉంటారు ప్లే స్కూల్ కి వెళ్ళకుండా ముందే మనం ఇవన్నీ మనం ఎడ్యుకేట్ చేసి పిల్లలకి స్కూల్ పంపించొచ్చు నంబర్స్ ఉన్నాయి సో లెటర్స్ ఉన్నాయి ఓ వావ్ సూపర్ అండి
सो मोडल इला किड्स लैपटॉप अंट इंदो इंका मोडल्स उ सो इंका चाल मोडल मिनी स्पीकर बार्स उ स्पीकर पॉड्स डिस्क फैन बैटरी तो रन बैटरी एलक्ट्रिसिटी एलक्ट्रिसिटी बैटरी अंड एलक्ट्रिसिटी इदे यूजफुल यूट्यूब शूट्स की बैठू उ चला ट्रावलिंग मध्य सो वाटे यूजफुल हैंड लो एक्कडैना क्यारी चेसुकोवच्चु मन हैंड बैग लो स्मार्ट वॉचेस अंडी दींट्लो मन के फीचर्स वच्चेसि हार्ट रेट अन्नी उंटायि दींट्लो दीनिकि मनकि 1 ఇయర్ వారంటీ కూడా ఉంది సో ఇవి మళ్ళీ మీకు వాటర్ ప్రూఫ్ కూడా ఉన్నాయండి सो वाटर प्रूफ अंटे अंडी मनकी विथ प्रूफ तो पाटु चूपिस्तान अंटुन्नारु इप्पुडैते इदी वाटर लो वेस्ते एमवुतदंडी एमवुतदंडी मीकु वाटर प्रूफ चूडंडी सो वाटर प्रूफ अंट वाटर लो वेस्तुन्नारु चूडंडी ओके ఎంత సేపు ఉంచినా ఏమవదు మినిమం 20 టు 30 మినిట్స్ అండి 20 టు 30 మినిట్స్ వాటర్ లో ఉన్నా కూడా ఏమవదు చూడండి రన్ అవుతుంది చూడండి వాటర్ లో వేసినా కూడా ఏమవదు రన్ అవుతుంది చాలా ఉన్నాయండి ఇందులో అయితే వాటర్ ప్రూఫ్ వాచెస్ లో సూపర్బ్ ఉన్నాయి కిడ్స్ కి బాయ్స్ కి చాలా బాగా నచ్చుతాయి చాలా యూస్ఫుల్ అవుతాయి అలాగే ఈ స్మార్ట్ వాచెస్ ప్రైస్ అయితే స్టార్టింగ్ 699 రూపాయస్ అండి విత్ 1 ఇయర్ వారంటీ తో పాటు వస్తున్నాయి బ్లూటూత్ ఇయర్ ఫోన్స్ సో ఐవి కూడా ఉన్నాయి నెక్స్ట్ వచ్చి మొబైల్ యాక్సెసరీస్ కూడా వీళ్ళైతే మనకి మన ఛానల్ ద్వారా ప్రమోట్ చేస్తున్నారు ఇవి కూడా ఉంటాయండి ఇప్పుడు ఈ ఛార్జర్ వచ్చేసి మన దగ్గర 79 రూపాయస్ అండి విత్ 1 ఇయర్ వారంటీ వారంటీది 79 రూపాయస్ ఇస్తున్నారా 1 ఇయర్ వారంటీ అండి ఇది నేను పాడైపోతే ఇస్తే మళ్ళీ రీప్లేస్ చేస్తారా రీప్లేస్ చేస్తానండి ఓ అడుగుతున్నానండి మళ్ళీ నాకు కూడా డౌట్ వస్తది కదా 79 రూపాయస్ అంట విత్ వారంటీ తో ఇస్తున్నారు మనకి స్పీకర్ అండి ఇది విత్ ఎఫ్ఎం రేడియో ఓకే ఇది వచ్చేసి మనకి 1 1/2 ఇయర్ వారంటీ అండి ఇది ఓకే అన్ని ఆ వారంటీ అయితే ఉన్నాయండి బ్లూటూత్ మౌంట్ మనకి బ్లూటూత్ కనెక్షన్ ఉంటదండి ఎఫ్ఎం రేడియో కూడా ఉంటది ఇది 1 ఇయర్ వారంటీ ఇది వన్ టైం ఛార్జ్ చేస్తే మీరు 6 అవర్స్ యూస్ చేసుకోవచ్చు 6 అవర్స్ యూస్ చేసుకోవచ్చు అలాగే ఇవన్నీ మనకి ఇయర్ ఫోన్స్ వస్తాయండి ఇది మొబైల్ ప్రింటెడ్ కేసెస్ అండి ఇవి ఓకే ఇవి కూడా కస్టమైజ్ చేసి ఇస్తారు ఇది కూడా కస్టమైజ్ చేసి ఇస్తాము 199 రూపాయస్ 199 ఏదైనా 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 199 రూపాయస్ అంటేండి ఇదైతే చక్కగా యూస్ఫుల్ అవుతాయి మొబైల్స్ కి అందరూ మనకి ఇలా కస్టమైజ్ చేసుకుంటారు కదా మనకి బ్యాక్ సైడ్ కేసెస్ ఇక్కడ మనకి ఫోటోస్ చేయించుకోవచ్చు నేమ్స్ చేయించుకోవచ్చు డిఫరెంట్ ప్రింట్ కార్టూన్ ప్రింట్స్ స్పెషలైజ్ ఐటమ్ అయితే ఉందండి అది కూడా చూపిస్తాను చూడండి సో దీని స్పెషాలిటీ ఏంటండి ఇది నేమింగ్ బోర్డ్ అండి ఇది అక్రిలిక్ షీట్ తో వచ్చింది మనకి అక్రిలిక్ షీట్ తో వస్తది ఫోన్ పే గూగుల్ పే అనేది అందరి దగ్గర కామన్ గా ఉంటది బట్ కస్టమైజ్డ్ గిఫ్ట్ షాప్ లో కస్టమైజ్ చేసుకొని మనం అలా పెట్టుకున్నామండి పెట్టుకోవచ్చు ఇది మనకి రెస్టారెంట్స్ షాప్స్ షోరూమ్స్ ఎక్కడైనా యూస్ అవుతదండి ఈ స్కానర్స్ ఇప్పుడు బాగా యూస్ఫుల్ అవుతున్నాయి కదా ఎక్కడైనా మన ఆటో రిక్షాలో కార్స్ లో ఎక్కడైనా పెట్టుకోవచ్చు ఒక చోటని కాదు విత్ మీ నేమ్ తో ఇక్కడ వీళ్ళ నేమ్ అయితే ప్రింట్ చేసి ఉన్నాయి కదా జోహరా ప్రింట్స్ సో మీ ఏ షాప్ ఉంటే ఆ షోరూమ్ నేమ్ అయితే ఇలా కస్టమైజ్ చేసి ఇస్తారంట అక్రాలిక్ ఫ్రేమ్ సూపర్ సో చూసారు కదండి జోహరా ప్రింట్స్ వాళ్ళ గిఫ్ట్ ఆర్టికల్స్ అయితే అసలు ఎన్ని ఐటమ్స్ ఉన్నాయో వీళ్ళ దగ్గర అయితే సో మనకి ఫోటో ఫ్రేమ్స్ నుంచి పిల్లలు ఆడుకునే టాయ్స్ నుంచి మొబైల్ యాక్సెసరీస్ గాని సో సర్వీస్ కూడా చేస్తారంట మొబైల్స్ కి మంచిగా సో తక్కువ రీజనబుల్ ప్రైసెస్ అండి దివాళీ సందర్భంగా ఫుల్ ఆఫర్స్ ఫుల్ వారంటీ ఉన్నాయండి నేను కూడా షాక్ అయ్యాను అసలు ఇది ఫోటో ఫ్రేమ్స్ కి వారంటీ ఏంటండి అని సో చూసారా ఫోటో ఫ్రేమ్స్ కూడా వారంటీ తో పాటిస్తున్నారు సో అలాగే దివాళీ సందర్భంగా గాని మన ఛానల్ ఫస్ట్ టైం మనం వీడియో తీస్తున్నారు కాబట్టి సో మనకైతే ఒక మంచి బంపర్ ఆఫర్ ఇచ్చారండి వీళ్ళైతే జోహరా ప్రింట్స్ వాళ్ళు 5 to 10% వరకు డిస్కౌంట్ అయితే ఇస్తారంట ఇక్కడ ఉన్న ప్రతి ఐటమ్ పైన మీరు ఏదైనా పర్చేస్ చేసి మన ఛానల్ చూసి వచ్చి విజిట్ చేసామంటే 5 to 10% ఇస్తారంటున్నారు సో జోహరా ప్రింట్స్ వాళ్ళ ఇంకోటి ఉందంటండి మనకి స్పెషలైజ్ అయితే పరివార్ ఈవెంట్స్ అని ఈవెంట్స్ అయితే మనకి ఆర్గనైజ్ చేస్తారంటండి సో సర్ప్రైజ్ బర్త్డే పార్టీస్ ఇవ్వాలనుకున్నా లేకపోతే మ్యారేజ్ కపుల్స్ ఏమైనా మీ మ్యారేజ్ అకేషన్స్ కి సర్ప్రైజ్ గిఫ్ట్ ఇవ్వాలనుకున్నా అలాగే మనకి గెట్ టుగెదరింగ్ ఈవెంట్స్ చేయాలనుకున్నా ఇలాంటి అన్ని మనకి ఆర్గనైజ్ చేస్తారంట టోటల్ గా మనం బుక్ చేసుకుంటే చాలండి అన్ని అరేంజ్మెంట్స్ వాళ్లే చూసుకుంటారు మనకి డెకరేషన్స్ తో పాటు విత్ కేక్ కటింగ్ కూడా వాళ్లే అరేంజ్ చేస్తారు పిల్లల బర్త్డే ఈవెంట్స్ ఉన్నా ఏదైనా మనం యూటిలైజ్ చేసుకోవచ్చండి సో మంచిగా తక్కువ ప్రైసెస్ లో ఉన్నాయంట స్క్రీన్ పైన నెంబర్ ఉంది కదా కాంటాక్ట్ చేస్తే మిగతా డీటెయిల్స్ చెప్తారు ఇంకా మనకి ఫ్యూచర్ లో మోర్ ఇంకా మనకి కంటెంట్ చేస్తుంటారు ఇంకా చాలా వస్తాయంట అవి కూడా మీరు వాళ్ళ ఛానల్ పేజ్ ఉంది కదా నేను లింక్ ఇస్తాను అవి మనకి మీరు సబ్స్క్రైబ్ చేసుకుని ఫాలో అయితే వాళ్ళు ఎప్పటికప్పుడు మనకి ఇందులో నేను చూపించిన వాటిలో కూడా కొత్త ఐటమ్స్ వచ్చినప్పుడు అవన్నీ చెప్తూ ఉంటారు ఆర్గనైజ్ చేసిన ఈవెంట్స్ పిక్స్ కూడా పెడుతూ ఉంటారు కాబట్టి ఫాలో అయితే
అవన్నీ తెలుసుకోవొచ్చండి. నేను డీటెయల్ గా అడ్రస్ కూడా క్లియర్ గా డిస్క్రిప్షన్ లో ఇస్తాను, చెక్ చేసుకోండి. మనం వెతుక్కునే అవసరం కూడా లేదండి. ఈ స్ట్రీట్ లోపల రాగానే అమరావతి సర్జికల్స్ ఉంది కదా, దాని ఆపోజిట్ స్ట్రీట్ లో లోపల రాగానే ఉంటదండి వీళ్ళది జోహరా ప్రింట్స్ గిఫ్ట్ ఆర్టికల్ షాప్. ఐ హోప్ మీ అందరు నచ్చింది అనుకుంటా. నచ్చితే మాత్రం జోహరా ప్రింట్స్ కి విజిట్ చేయండి, షాపింగ్ చేయండి. అలాగే మన వీడియో నచ్చితే లైక్ చేయండి. సో దీపావళి సందర్భంగా ఈ కంటెంట్ మీ ఫ్యామిలీస్ కి ఫ్రెండ్స్ కి యూస్ఫుల్ అవుతుందంటే షేర్ చేయండి. అలాగే కామెంట్ సెక్షన్ లో ఇలాంటి వీడియోస్ ఇంకేమైనా చూడాలనుకుంటే నన్ను అడిగినప్పుడు నెక్స్ట్ టైం వచ్చినప్పుడు అవన్నీ ఎక్స్ప్లోర్ చేస్తాను. అలాగే మన ఛానల్ ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేస్తే మన నోటిఫికేషన్ అందరికన్నా ముందుకు వచ్చి చేరుకుంటాయి. ఇలాంటి మంచి మంచి ఇన్ఫర్మేషన్ వీడియోస్ తో మళ్ళీ కలుస్తాను. బాయ్.